โอ้ดอลางดอลางโอ้ทอมน่ะบ่าย่อมคิดท่าอย่างติ๊ดให้ผมไปกบาลบ่าเมย์นี่บ่าบ่าพาทอมมันเต้นบ่าจังยังดะโจลទៅมันอยู่ติชมูลโจลตะมุนจังชมูลบ้านดะโจลទៅจังติตาเมย์วีบ่าจิบสู่บ่าวๆบ่างั้นนะខ្ញុំមកណែនាំវិធីមួយពាក់ព័ន្ធនឹងកដោផើមចិត្តកាត់កូនហ្នឹងហើយការពារមិនខ្លះដើម្បីកុំឲ្យកដោវាខំកូនអញ្ចឹងណាបាទចិត្តតាសំខាន់មួយទៀតគឺយើងដឹងថាកដោយើងផើមធំហើយអញ្ចឹងយើងគួរតែបោះសម្អាតមុននឹងវាកើតបាទអានេះគឺជាវិធីដែលល្អបំផុតបាទដើម្បីការពារកុំឲ្យសម្រាមច្រើនពេកមានបងប្អូនខ្លះនឹងហើយមានករណីដែលគាត់ថាកដោវាកាត់កូនហើយវាកប់កូនវាជាប្រចាំអាហ្នឹងខ្ញុំចង់បញ្ជាក់ថាវាជាទម្លាប់បាទទម្លាប់សត្វកដោបាទគឺពេលល្ងាចពីពេលនេះមេស្មានេះអានេះម៉ោងម៉ោង5ម៉ោង 5:40 នាទីជាងហើយចិត្តពិតចិត្តយប់ហើយនិយាយទៅបលុបបលុបហ្នឹងនេះបាទបលុបចឹងឥឡូវខ្ញុំមកវិជ្ជាការខ្ញុំតនេពេលល្ងាចហ្នឹងហើយនិយាយទៅមិនតនេទេបន្តពីបោះត្រង់នេះហើយធ្វើវីដេអូឲ្យបងប្អូនមើលហើយទៅធ្វើតកាប់ជូនភ្ញៀវម្នាក់ទៀតបាទហ្នឹងហើយតកាប់ចាប់កដោហ្នឹងណាបាទចឹងករណីកដោកាត់កូនហើយវាកាយកប់បាទនេះខ្ញុំចង់និយាយចំណុចនឹងតិចបាទកាយកប់គឺជាទម្លាប់បាទទម្លាប់របស់វាចាប់ពីម៉ោង4ល្ងាចរហូតដល់ម៉ោង5ព្រឹកឬក៏ម៉ោង6ម៉ោង7ព្រឹកបាទអានឹងវាអាចចាប់ដើមឲ្យកូនវាបោគឺវាបើកកូនវាវិញហើយបាទអញ្ចឹងមិនមានអត់មានបញ្ហាទេនិយាយចំជារឿងធម្មតាពាក់ព័ន្ធនឹងកដោកាយកប់កូនហ្នឹងណាបាទអញ្ចឹងកដោផើមមុននឹងវាកើតយើងគួរធ្វើមិនខ្លះបាទអញ្ចឹងទី1យើងគួរតែបោសសម្អាតទ្រុងមុននឹងវាកើតបាទបោសសម្អាតទ្រុងព្រោះដោយសារកដោដែលយើងអញ្ចឹងមកប្រចាំថ្ងៃហ្នឹងគឺត្រង់ពេលខ្លះមុននឹងវាកាត់កូនឬផើមអីចំណីវាសល់ច្រើនក្នុងលូអញ្ចឹងយើងគួរតែបោសសម្អាតវាស្អាតសិនបាទហើយទី2បន្ទាប់ពីបោសសម្អាតរួចហើយយើងគួរតែបាទរៀបអិតម្ដុំឬក៏អិតបុកបាទដូចអិតបុកបាទនេះអិតពួកនេះបាទអិតហ្នឹងបាទដាក់ក្នុងលូយើងម្ដុំឬក៏ពីរដុំដើម្បីបាំងវាមានកន្លែងកាត់កូនទី3យើងប្រើចំបើងបាទច្បាំងឬក៏អង្កាមតែយល់អំផុតប្រើច្បាំងបាទច្បាំងនេះគឺយើងដាក់មកក្តាប់រៀងណែនតិចទៅបាទព្រោះដើម្បីពេលវាចិត្តកើតអញ្ចឹងវានឹងយល់ច្បាំងហ្នឹងទៅធ្វើច្បុកឲ្យកូនវាកើតអញ្ចឹងវាបាំងភ្នែកទៅវិញជាឈ្មោលអីអញ្ចឹងវាអាចការពារបានអញ្ចឹងវាចូលទៅកន្លែងកលៀតអត់ហ្នឹងវាអាចធ្វើឈ្មោលហ្នឹងវាអត់ខំកូនណាបាទចឹងកដោផើមថ្មីថ្មីរយៈកូនដបងដបងចឹងវាមានបងប្អូនខ្លះក៏ថាកដោវាខំកូនហ្នឹងហើយកដោកូនចឹងវិធីនេះជាវិធីល្អបំផុតចឹងយើងទៅមើលបងប្អូនគ្នាបាទលូដែលខ្ញុំបោសសម្អាតរួចហើយបាទបោសសម្អាតរួចហើយចឹងនេះនេះគឺជាប្រព័ន្ធទឹកដែលខ្ញុំដាក់អានេះអត់មានកលដតទេខ្ញុំចាក់បិទស៊ីម៉ងបិទកែងបណ្ដោយចឹងវាឃើញចំណីដល់អត់បាទនេះជាចំណីឬក៏សម្រាមដែលវាពំចូលក្នុងហ្នឹងណាបាទចឹងរួចហើយយើងដកនេះចេញបាទដកនេះចេញបើប្រះដកទៅយកនេះចេញមកបាទករណីចាំបាច់មួយទៀតដែលខ្ញុំតែងតែប្រាប់បងប្អូនគឺបណ្ណទៅយកគឺយើងបិទសំងទៅជាប់តាជាប់នៅលូនទេខាងក្រៅនេះអត់បាក់តដាក់កាវទេគឺយើងដកចេញដកចូលបានអញ្ចឹងណាបាទនេះដកចេញដកចូលបានអញ្ចឹងបាទអញ្ចឹងដកចេញដកចូលហើយយើងឆ្កឹះអាសម្រាប់នឹងចេញអស់មកសិនពីហើយយើងយកដែកនេះបាទគាត់ចឹងមកបាទទាញសម្រាប់ចេញមកអស់បាទពីមកមិនខ្មោយបើថាវាឃើញច្រើនទោះបីជាកដោមានកូនឬក៏មានកូនក្តីបាទព្រោះតែបកយកអាទយោនេះបកយកនឹងចេញមកឆ្កឹះសម្រាប់នឹងចេញអស់បាទពេលយើងឆ្កឹះហើយយើងប្រើទឹកបាទប្រើទឹកនេះទឹកចាក់លាងវាបន្តិចតើ
เวียนจะเลียงเวียนจังเลียงทัศนามีโฮจังจะกล่าวบ่าให้สู้ท่ากระดาวนักท่องรู้นึกยำจับต่อหน้าบ่าจังกระดาวท่องรู้นึกยำจับดักท่องตรงนี่บ่าดักท่องตรงนี้สั่นนี่นี่กระดาวนักท่องตรงนี้ตีบ่าจะมือจำตีเจ๊ยำจับดักน้องจังน้องทัวร์กันในหายสั่นบ่าเบิร์บเนื้อเมื่อพ้องไปทำเมียนสไลด์มาในการจันนี่ก็เลียงเวียนละเต๋อบ่านี่โอเคกลายยี่จังไงบ่าเฟอร์วิดโอคนไหนทอดคนไหนจังเรียบบ่าจังบ่าจังก็ยอดโจตัวบิ่งบ่าจังกันในแต่ยังมันปลาเก้าคือจำนวนล้อมกินจังบ่ายังจองเลี้ยงจองดอยคือเงี่ยบ่าผู้ชายก็ดาตึกสัตว์ทำไมดาตึกดอมนี่มั้งบ่านี่ดอมได้ยังดาหนึ่งบ่าแล้วจะตึกจุดดอมมั้งน้องมาดอบนี่บ่านี่น้องมาดอบนี่บ่ตึกปิ้งจังกระดาวบ่ท่าวีอัดเล่นตึกอะไรเต้ไอ้เนื้อบานปีบุญไงต่อปรามไงเลยกลับจังมาบ่เกิดตึกเป็นเมียนโฮติดตัวไปนั่งอะไรเต้จังบ่น้องรู้ยังรีบอัดไทม์มาดอมเตียนจังยังดักดักเหมือนจังนะจมูกยังอยู่อัดมาดักไปโอเคอัดอันนี้คืออัดถมบ่าอัดถมจังยังดักเวลูก็หลายยมจังวิจุงสัตจุงสัตจังยังดักจังบ่าเนี่ยอ้อยเวียนมีนกระเลียดจังมันนั่งไงจังเปย์ไปโกนเวตาโกนขนมนั่งไงโอเคจังยมยัวจะบางดักติดสันจะบางของตรงหนึ่งมองแล้วก็กระดาวน้องน้องหนึ่งเดียวด่านี่มากระดับปันหนึ่งตึ๊ดด่านี่ด่านน้องหนึ่งจังตึ๊ดด่าจังเปรีพามพลังวิจิตรการเหยียบเปรีพายุบุญหนับไงหรือก็บุญพรำไงหรือก็ใบไงบุญไงจะไปการจังเวียหนึ่งโจตการตะไลหนึ่งจังยังอยู่ไปยังอยู่กระดาวมาดักวิ่งคือยังจับชิมอลมุนดาวน้องน้องนั่งนี่อันนี้มีเมย์ป่ะชิมอลมุนนะคือชิมอลคือจะเมย์โอ้นี่คือเนี่ยคือเนี่ยเรากูด้วยสันมาคือการในแต่ยังจับดักของตรงนี้ยังได้จะบางจังวิ่งหนีนะมาแต่ยังจองจับเดียวมั้งยังเลิกหลังมึงจังมามาหนึ่งก็ดาวชมูลดาวโจลดาวธรรมดาอย่างนั้นมาหรือหายจับมีเมย์ดาต่อติดบางเมย์นี่พาวทีนี้ถ้าโกนจานมาเจอตะโกนจานมาเนี่ยปูปูดอหลังดอหลังปูท้อมนะบ่าย่อมกินท่าอย่างเต้ยผมไปกระบาลบ่าเมย์นี่บ่าบ่าพาวมท้อมมันเต้นบ่าจังยังด่าโจลเตอร์มันอยู่ดีชมอลโจลตะมุนจังชมอลวันแต่โจลแต่จังตีตามีวีพาวมทอมจังไงแต่วีจิตการชมอลคืออาเทียนตัวจิตตีบ่าเมย์จิตปนขี้จังนะบ่าเมย์ยังทอมหน่ะเมย์นึงบ่าจังเพื่ออะไรเอาสะอาดให้บ่ามือปูมือปูมือปูมือไปเลยมือไปเลยคือหยอดบ่าเนี่ยมือไปเคลียร์เฮียงนะเคลียร์เฮียงบ่าจังกระดาวนี่โกนจานบ่ายังตีบตีไปจับปีผมมุ้ยกระมาล้างเติมอ่ะหนึ่งแต่จะจานจริงหนึ่งคือปูหันจังนะจะจานจริงหนึ่งจังอัดมีในเตะคืออันนี้คือเจอวิธีมุ้ยได้กาปีกระดาวกระมวยคำโกนบ่าจังบางคนอาจจะสู้นอนประไทม์ขนมชาติเทเลกราฟหรือขนมเลตุสับในยมด่านือข้างเลือบีดอกนึงบ่าอาจสู้นอนประไทม์บ้านเปียบบนหนึ่งกาคำโกนให้สนาส้มดอกบางคนในกดยูปูเตอร์ได้ยูปูเตอร์ต่างอ้อนะบ่ามีนจมกอลไอ
ช่วยชาติมาสูนอมพองบาทนั่งไงจนกาลยมบัดเมียนเปรบานชาติสูนอมเตจังบองคุณเมียนจำงอเลยประเทศแปะปนในการจำกระดาษแปลนึงชาติมาสูนอมยมประดาประดาเตอร์บาทอะไรเตแปะปนหนึ่งชาติมาให้ยมบัดบานตอบนึงอาจมีในไทยยมไรหรือบัวจังนองกัดในชาติมากรุบชาติยมหนึ่งตอบตัวอย่างออกมาจังจุดโป้บองโป้มาได้ยุบปุยตัวจำให้หนึ่งบองโป้นายเมียนได้รู้ในขนมปฏิกรรมเจียยืงก็โดยจะกราวสก็ปวดก้อในกราวสก็มาตามปฏินี้นี่มาจุดโป้บองโป้หน่อยสกปรกล้อหนึ่งโรคจำนวนบานการอัจฉริยะบานโอเคเอาคนหยิบเรียบบาน